현대인들이 이제 커피가 없으면 살 수 없을 정도로 뭐 필수제가 되어버린 상황이라고 생각하고, 대화나 아니면 만남, 그리고 뭐 이야기하는 공간, 그리고 우리 삶의 일부가 되어버린 존재인 것 같아요. 안녕하세요. 저는 경일대 앞에서 우주주택이라는 카페를 운영하고 있는 36살 김원진이라고 합니다. 네. 단지 맛에 국한되는 게 아니고 뭐 이렇게 이야기를 풀거나 누군가를 만나서 소통할 때 필수제가 돼버린 것 같아요. 늘 안정감 있고 조금 여기 와서 휴식 같은 공간이었으면 좋겠다고 생각을 하기 때문에 가장 편하게 느끼셨으면 좋겠다라는 생각을 많이 들고요. 제일 많이 들리는 소리가 저 에스프레소 머신의 이제 기계 소리가 가장 크게 들려지고요. 거기에 플러스로 손님들이 대화 나누는 공간, 그리고 뭐 저희가 설거지 하거나 그런 것들이 융화됐을 때 여기서 대화하고 이런 것들이 들어보면 그것들이 조화롭게 이루어졌을 때 이게 편안한 소리처럼 느껴졌으면 좋겠다는 생각을 늘 하고 있습니다. 소통이 진짜 중요한 것 같아요. 어차피 이 가게가 제 혼자 이루어질 수 있는 부분은 아니다 보니까, 그리고 불편하지 않게 좀 서로 잘 체크해주고 이런 게 가장 중요하다 생각을 해요. 새로운 시도라기보다는 사실 개인 카페가 제가 지금 왔고 그 카페 운영한 지 한 5년 정도 됐거든요. 근데 저는 사실 20년, 30년대 한 자리에서 오래 가는 카페를 하고 싶은 게 작은 비전이랄까? 항상 그 자리에 있는 카페가 되고 싶은데, 이 소리들을 잘 이용해서 잘 지켜나가는 거, 늘 한결같은 공간에 언제 와도 그 자리에 있는 카페,